วกสิบวชก็ซ้อมขานนาคให้มันคล่องเด้อ จัก 60-70 เปอร์เซ็นต์ก็เอาดอก คล่องเด้ ส่ำนี้ก็ดี 60-70 เปอร์เซ็นต์ของเฮาเด้ บ่แม่น 60-70 เปอร์เซ็นต์ของผู้อื่นเด้ มัน 150 ของผู้อื่นหมดเด้ อันส่ำว่า 60-70 เปอร์เซ็นต์เฮา พวกสิบวชก็ดี ผู้ใดอันนั้นนี่ก็อยากให้มันทันหมู่ก็ฟ้าวมาเด้อ มันจั่งทันหมู่ เดี๋ยวนี้มันมีสองอยู่แล้ว มันจั่ง มื้อนี้ก็มาผู้หนึ่ง คือว่าสิไปเคลียร์อิหยังก่อนดอก จั่งสิมาอีก มื้ออื่นบ่ หรือมื้อใดละ อยากว่าอยากให้มันมาทันหมู่ มันจั่งมีหมู่หลาย กับพวกบวชเณร เณรบ่ยากดอกเณร มันบักสมชายมันเฮ็ดหยังอยู่เนาะ บักห่านี่นะ มันตายแล้วบ่ มื้อนี้ว่าสิด่าตาจุกอยู่ ตาจุกมาแล้วเนาะ กำลังสิว่า แม่นตาจุกมันตายแล้วบ่น้อ ยังว่าสิว่า พอดีเห็นมื้อเช้าเลยว่า เอ้า บ่ทันตายอยู่เนาะ เนี่ย มันซั่นแล้ว แต่มันได้คิดว่าสิด่าแล้วก็ด่าคือเก่าแหละ ไปอยู่ตายยังโดนแท้เนาะ พูดถึงเรื่องการปฏิบัติธรรม มันบ่ได้จำเป็นต้องไปเรียนจบ ปธ. บ่จำเป็นต้องไปเรียนจบนักธรรมตรี นักธรรมโท นักธรรมเอก อิหยังก็ได้ดอก ตะกี้บ่มีผู้ใดจบหยังดอก เขาเจ้าก็คือมีผู้รู้ธรรมเห็นธรรม ได้ดวงตาเห็นธรรม หรือสร้างประโยชน์แก่โลกมามากมายมหาศาลอยู่ดอก ซุมื้อนี้รู้สึกว่าคนทางโลก มามีกฎหมาย มามีกฎบทบัญญัติควบคุมหมู่คณะสงฆ์เด้ นี่เรียกว่าเหยียบหัวพระพุทธเจ้าเบิดนั่นแหละ ลงเบิดนั่นแหละ ผู้ใดมาตั้งกฎนั่นกฎนี้ ซึ่งของพระพุทธเจ้ามีอยู่แล้วนั่นน่ะ มันบ่แม่นแค่ว่าศีล 227 เด้ ข้อวัตรปฏิบัติทั้งเบิดมันมี 3,000 กว่าพุ้นเด้ เป็นของมันอยู่แล้ว ขนาดเลยทั้งนั้นก็ยังบ่ทันได้ขึ้นชื่อว่าผิดกฎหมายโลกอยู่เด้ มันธรรมดาบ่ นั่นแหละ หมู่ภิกษุนักบวชทั้งหลายอย่าหลงใหลไปตามโลกเด้อ ซุมื้อนี้มันเป็นพระเจ้าพระนายแล้วก็ย้านกบฏกฎหมายไปแล้วดี บ่มีผู้ใดเสี่ยงชีวิตใส่กับความบริสุทธิ์ธรรมเด้ ย้านแต่ผิดกฎหมาย ย้านแต่หลุดออกจากตำแหน่ง พระครูพระนั่นพระนี่ บางพวก แต่ว่าน้อยนักอยู่ดอกที่เพิ่นสิบ่เป็นแนวนั้นนะ แต่ว่าผู้มากนี่มันหลายกว่าที่เว้าแต่พระราชบัญญัติ เว้าแต่กฎหมายเรื่องนั้นเรื่องนี้ นั่นแหละ เฮามันโสใส่ธรรมแล้วเฮาบ่สนใจเด้แนวนั้น ยศถาบรรดาศักดิ์มันบ่ได้ไปซ่อยหยังผู้ใดได้ดอก นั่นแหละ ธรรมคือความจริง กฎหมายก็บ่มีกฎหมายใดห้ามตายได้เด้ พวกบอกกฎหมายดูๆ นั่นน่ะ ปืนเขายิงก็ตายเด้ บ่มีกฎหมายใดไปกันปืนได้เด้ เนาะ สงครามก็บ่ได้มีดอก ว่าให้ไปตามกฎหมายหรือสนธิสัญญาอันนั้นอันนี้จังซี่ ว่าแต่มันสะได้เขาเมี้ยนกันเบิดนั่นแหละ จั่งซั้นแหละ สงครามมันบ่ได้มีกฎเกณฑ์กฎกติกาดอก กฎหมายก็บ่มีสามารถสิไปห้ามคนตายได้ นั่นแหละ ธรรมะก็เหมือนกันนั่นแหละ แต่เฮาทุ่มเทใส่ธรรมแล้ว เฮาก็ต้องเอาธรรมนี่ล่ะเป็นใหญ่ ตะกี้เขาเจ้าไปจบนักธรรมใดเดี๋ยวนี้ หลวงปู่ตื้อจังซี่ เขาเจ้าคือว่าเป็นพระอรหันต์อยู่ จบอิหยัง หลวงปู่ใหญ่ หลวงปู่ใหญ่ หลวงปู่กัสสปะนี่มันจบหยังเดี๋ยวนี้ โคตรไล่เอาอย่างใหญ่เลยเด้ ใหญ่คัก อย่างหลวงปู่กัสสปะนี่ จบหยังเดี๋ยวนี้ จั่งซั้นแหละ คือว่าได้เป็นคติตัวอย่าง เป็นแบบอย่างแนวทางของหมู่ พวกเฮาได้นำมาเป็นเถรวาท เป็นผู้บอกผู้สอนหมู่ ผู้ใหญ่หมู่ ให้พวกเฮาได้เฮ็ดนำมาเท่าซุมื้อนี้ตั๊ว นั่นแหละ เพิ่นไปจบหยัง บ่ได้จบหยังดอก จั่งซี้แหละ แต่ว่าบ่ต้องไปดิ้นรนหยังกับโลกดอก เปรียบเสมือนคือคนใช้ชีวิตทางโลก แล้วถ้าเฮาเข้าใจ ธรรมะคือความจริงของทุกชีวิตแล้ว เข้าใจธรรมชาติ ทุกอย่างเกิดขึ้น ตั้งอยู่ ในความตั้งอยู่มีเจ็บ มีไข้ มีปวด มีป่วย มีหิว มีร้อน มีหนาว มีรัก มีโลภ มีโกรธ มีหลง แต่ว่าสุดท้ายในความตั้งอยู่ก็ต้องดับไป ตาย นั่นแหละ คนบางคนบ่ได้เรียนหนังสือสูงดอก ประสบความสำเร็จในการหาเลี้ยงชีพได้ บ่ได้มีใบปริญญา บ่ได้จบ ม. 2 3 4 5 6 ดอก ตะกี้มาจบ ป. 2 แล้วมาเป็น ป. 3 แล้วมาเป็น ป. 4 มาเป็น ป. 5 มาเป็น ป. 6 แล้วจั่งมาเป็น ป. 7 นักเรียนจั่งซี้เขาว่า ม.ศ. 3 ม.ศ. 5 ม.ศ. 8 เดี๋ยวนี้เป็นว่า ม. ซื่อๆ นะ ก็ว่าไป แล้วพวกเรียนสูงๆ ก็อาศัยพวกบ่ได้เรียนนั่นแหละ ส่งเจ้าของเรียน เห็นว่าบางคนมันบ่เรียนหนังสือเลย ลูกชายพ่อใหญ่นามีเงินฝากเท่าใดล้าน ซื้อรถเอาเองก็ได้ บ่ได้เรียนหยังเด้นั่นก็เลยปึกปึก แต่ว่าคันการทำงานคือฉลาดแหลมคมแท้บาดนี้ ว่าแต่บอกเฮ็ดแบบนั้นเด้อ เฮ็ดดีกว่าเฮาบอกอีก นั่นจั่งซั้นแล้ว ซื้อรถแมคโครเอง ซื้อสดๆ ใหม่ๆ พร้อมเด้ รถปิกอัพก็เท่าใด สองสามคัน รถเก๋ง รถอันหยังล่ะ รถคืออันฟอร์จูเนอร์นี่แหม ก็คันหนึ่ง เพิ่นน่ะ บ่ได้เรียนหยังเด้นั่น เรียนบ่จบ แต่ว่าคือมีเงินฝาก อันพวกเรียนนั่น จบนั่นจบนี่ อันเย่อหยิ่งจองหองกันนั่น โอ้ย มันขี้เดียด แต่เว้าเรื่องมาจั่งซี้แล้วเนาะ มันสู้บักนั่นบ่ล่ะ บ่ได้เบียดเบียน บ่ได้เดือดร้อนกับไผ หาเอาเองโดยลำพังมันเอง อายุก็บ่ทันได้หลายเด้นั่น มัน 20 กว่าจักหน่อยนี่หนึ่งเด้ มีเงินบักหลายล้าน จั่งซั้นแล้ว มันไปจบหยังล่ะ บัดนี้พวกจบเป็นเจ้า เป็นข้าราชการ มีแต่หนี้ เนาะ มีแต่หนี้ ครูก็มีแต่หนี้ ทหารตำรวจก็มีแต่หนี้ เอ้า มันเป็นบ้าอีหยังคักแท้กัน มันจั่งมีแต่หนี้ เพราะว่าหยัง โลภ กับความอยากมีเกียรติยศศักดิ์ศรีกว่าหมู่ เลยดิ้นรนขวนขวายการหยิบการยืม หนี้ทุกอย่าง น่าจะเป็นข้าราชการมีหลายกว่าหมู่อยู่ เนาะ เห็นบ่ พวกตำรวจก็มีแต่หนี้ จั่งซั้นแล้ว เห็นเขาได้รถงามๆ ก็กู้มา ยืมมา เห็นเขาเฮ็ดบ้านแข่งกันแบบกู้มา ยืมมา โอ้ย จั่งซั้นล่ะ มันบ่มีธรรมะ มันบ่ฮู้จักความจริงชีวิตเจ้าของเอง ภาษาเกิดมาหากินซ้ำตายหนึ่ง 60 ปีเขาก็ออกหนีดอก ดีบ่ดีบางคนทุจริตในหน้าที่เนาะ เขาจับซ้ำ เข้าคุกก่อนอีก เขายึดทรัพย์ ยึดนั่นยึดนี่ เขายึดมาเอาหนี้คืนเด้ จั่งซั้นแหละ ถ้าเข้าใจชีวิต ถ้าเข้าใจธรรมชาติ ถ้าเข้าใจความจริง เข้าใจเขาว่า มันก็หากินซ้ำตาย บ่จำเป็นต้องไปดิ้นรนเบียดเบียนรังแกข่มเหง ถ้าพวกตำรวจก็ว่าขูดรีดไถ ถ้าพวกป่าไม้ก็ตะขาย จับเอาประชาชนคนไปตัดฟืนเผาถ่านเนาะ บางพวกก็ไปขู่เอาฮอดรถเขาขนดินเด้ โอ้ ถ้ามันฟังอยู่มันสิตกใจอยู่เด้ เขาจดหมายเลขโทรสูไว้แล้วเด้ เขาฮู้จักเด้ว่าผู้ใด ตายสูบัดนี่ พวกป่าไม้มาขู่เอารถขนดิน นั่นนี่ก็มีเห็นบ่ แต่มันสิทะเยอทะยานไปหยังกะด้อแท้ บาดมันเสียมา มันเสียคักกะแท้เด้ เขาจดหมายเลขไว้แล้วพุ้น เขาไปตรวจสอบ เขาฮู้จักแล้วว่าผู้ใดเป็นเจ้าของหมายเลข แม่นมึงสิยืมซิมเขาก็นำไปหาว่าผู้ใดยืมคือเก่าหั่นแหละ ลองแม้แต่มาเล่นกับกู กูเฮ็ดสุดชีวิตคือกันเด้ นี่แหละ บอกไว้ อย่าหาเฮ็ดเด้อบาดนี่ ที่ว่าเขาบ่รู้มันบ่แม่นเด้ คืออย่าทุจริตต่อหน้าที่ อย่าใช้อำนาจ โดยเข้าใจว่าเจ้าของเป็นราชการ ราชการมันเป็นคนรับใช้ประชาชนเด้ บ่แม่นเจ้านายประชาชน ถ้าประชาชนเขาลุกฮือขึ้นใส่นี่มันตายเบิดเด้ สิบอกให้ ประชาชนได้หลายกว่า หน่วยใดก็ซ่างในคำว่าราชการ ชุดสีสะกี ชุดครูนี่ ก็คือชุดของดิน สามารถรับได้ทุกแบบทุกอย่างเด้ ชุดสีกากีนั่น บ่ว่าเจ้าสิเป็นกำนัน เป็นผู้ใหญ่บ้านบ่ บ่ว่าเจ้าสิเป็นหยังก็ซ่าง ชุดสีกากีเป็นชุด เขาเจ้าเปรียบเทียบถึงว่าดิน บ่ว่าคนสิว่าดีหรือร้าย ต้องรับได้ทุกอย่าง เขาก็มีเหตุผลของเขาอยู่ดอก บ่แม่นว่านั่นดอก ซุมื้อนี้ประชาชนมันทันกฎหมายแล้ว มันทันคนรักษากฎหมายเด้ สิไปว่าประชาชนหัวหมอบ่ได้เด้ เพราะว่าเจ้าของบีบ รังแก เบียดเบียน รีดไถเขาก่อนเด้ อย่าลืมว่าคนหมู่มากเด้ และจึงบอกว่าสีกากี มันเป็นสีพื้นฐานของหมู่ข้าราชการทั้งเบิดอยู่แล้ว เจ้าต้องยอมรับได้ทุกอย่าง เป็นผู้ประสานสมานมิตร หรือทำความเข้าใจ ทำความเข้าใจ ให้เกิดความเข้าใจในการอยู่ร่วมกันเด้ แต่ว่าพวกข้าราชการหลายๆ อย่างนั่นน่ะ มักสิใช้ยศถาบรรดาศักดิ์ตัวเอง อำนาจตัวเอง มาบีบรังแกข่มเหงประชาชนเด้ ถ้าบ่เฮ็ดเขาก่อน เขาบ่เฮ็ดคืนดอก เพราะว่าตัวเองนั่นน่ะ บ่มีความเป็นธรรมให้เขา ลำเอียง บางพวกปฏิบัติหน้าที่ราชการ ลำเอียงเพราะบุคคลผู้นั้นเป็นญาติ เป็นเพื่อน ลำเอียงเพราะมีค่าจ้าง รับสินบนใต้โต๊ะ นี่แหละ ถ้าบ่เฮ็ดเขาก่อน เขาก็บ่เฮ็ดคืนดอกเด้อ ผู้ดีก็มีอยู่เด้ล่ะ นั่นแหละ จงใช้อำนาจที่มีอยู่ หรือยศถาบรรดาศักดิ์ที่มีอยู่สร้างประโยชน์ คือให้ความเป็นธรรม สมัยตะกี้ก็มีอันคำว่าปุโรหิตขี้โกง ตัดสินคดีโกงนั่นน่ะ บ่ซั้นจันทกุมารลาวสิไปตัดสินเองบ่ เมื่อจันทกุมารไปตัดสินเอง ได้รับความเป็นธรรมเบิด ประชาชนทุกข์ย่อมยาก เกิดความศรัทธาเคารพนับถือเพิ่น เกิดหยังขึ้นก็แล่นมาหาตั้งแต่จันทกุมาร จันทกุมาร ปุโรหิตนี่มันเสียรายได้ของมัน มันก็หาวิธีฆ่า เห็นบ่ล่ะ แต่ว่าสุดท้ายแล้วความจริง ความบริสุทธิ์ใจในความรักและหวังดีปรารถนาให้ผู้อื่นเป็นสุข และให้ความยุติธรรมกับหมู่ประชาชนทุกหมู่เหล่าได้ ความซื่อสัตย์อันนั้น คือความสัตย์อันนั้น สัจจะอันนั้น ก็รักษาเพิ่นไว้คือเก่า เพราะหยัง อำนาจกรรมนะ นัตถิกัมมังสมังพลัง บ่มีพลังอำนาจใดจะสู้พลังอำนาจเหนือแห่งอำนาจกรรมไม่มี นี่ จั่งซั้นแล้ว ฮ้อนฮอดพระอินทร์ เห็นบ่ล่ะ กฎหมายเฮ็ดบ่ได้ แต่ว่ากฎแห่งกรรมลงมาสั่งสอนเอง ปุโรหิตเนี่ยถืกตีนเขาตายซ้ำ จั่งซั้นติ ส่วนพ่อคักๆ ก็ยังถืกเนรเทศออกไปอยู่ประเทศชายแดน หมายถึงอยู่บ้านนอก จั่งซั้น ในที่สุดแล้ว เฮาต้องเอาความจริงเด้อ คนที่เว้าจริงนั่น 10 ปีก็เว้าอันเก่านั่นแหละ มันบ่ได้ไปเปลี่ยนคำใหม่เว้าดอก เพราะว่ากระทำมาอย่างไรก็พูดเช่นนั้น แต่คนโกงนั่นเว้าปิ้นใหม่ไปเลย จำคำเว้าเจ้าของก็บ่ได้ คำเว้าหน้ากับคำเว้าหลัง จักอิหยังหมุนปุ้ยๆ เสร็จพวกนี้นะ แล้วคนที่มียศถาบรรดาศักดิ์หรืออำนาจหรือตำแหน่ง อำนาจมันก็เป็นขอบเขต อำนาจเด้ มันบ่แม่นว่าสิเป็นอำนาจว่าสามารถบังคับคนเฮ็ดให้ตามใจเจ้าของได้ บ่แม่นเด้อ นั่นแหละ เตือนข้าราชการนำ ชุดสีกากีเป็นชุดพื้นฐาน เพิ่นเปรียบดุจดังว่าเป็นสีแห่งดิน ดินเนี่ยสามารถรองรับสรรพสัตว์ดีและร้าย การกระทำทั้งยกย่องและสรรเสริญมันก็มีมาอยู่แล้ว เพราะว่าในบ้านนี่มันมีทั้งคนดีและคนไม่ดีนั่นแหละ แต่ว่าเฮาต้องวางโตเป็นกลาง ถ้าบ่อาจสามารถวางโตเป็นกลางได้ ก็ต้องถูกกฎแห่งกรรมบังคับคือเก่า ซุมื้อนี้เห็นเขาด่า เห็นบ่ล่ะ ที่จริงแล้วการพัฒนาประเทศชาติก็คือการพัฒนาจิตใจของคนนี่แหละ บ่ได้ไปพัฒนาอย่างอื่นดอก แต่คนทุกคนมีเมตตา มีความฮักความหวังดีเสมอกันเบิด มีกรุณาช่วยเหลือซึ่งกันและกัน มีมุทิตา ยินดีพอใจในบุคคลที่ทำดีและได้ดี ไม่อิจฉาริษยากันได้ วางจิตเป็นกลางเสมอภาคในการกระทำต่างๆ บ่ลำเอียง จั่งซี้ มันก็อยู่ได้ นั่นแหละคือความเจริญอันสูงสุดของหมู่สัตว์ คำว่าโลกก็คือหมู่สัตว์ คำว่าโลกก็คือคนนั่นแหละ คนเป็นสัตว์สังคม อาศัยอยู่นำกันก็ต้องอาศัยหลักธรรมเด้ มันเป็นเครื่องหนุนเครื่องนำจั่งได้ ถ้ามันเกินหลักเขาก็ฆ่าได้เด้ อ้างแต่ว่าเจ้าของถือกฎหมาย กฎหมายบ่ได้กันลูกปืนเด้ กฎหมายก็บ่ได้กันมีด กฎหมายบ่ได้กันระเบิด กฎหมายบ่ได้กันตายเด้ บ่ได้กันค้อนเด้ เนาะ บาดเขาค้อนมูดหัวนั่นน่ะนะ แต่ว่ากฎแห่งกรรมกันได้เด้ จั่งซั้นแล้ว คนมากมีบุญ บุญนั่นล่ะ เกิดกลายเป็นบุญญาฤทธิ์ สามารถป้องกันได้เด้ และเขายิงเฮามาสองสามเทื่อแล้วตั๊ว ถ้ามันสิตาย มันเป็นแมงยังบ่ตายบ่ จั่งซั้นแล้ว เพราะคุณงามความดีหรือบุญที่เฮาเฮ็ดไว้นั่นเอง การช่วยเหลือบุคคล บ่หวังสิ่งใดตอบแทน บ่ว่าคน บ่ว่าสัตว์ นั่นแหล้ว มันกลับคืนมารักษาเฮาเองดอก แม่นล่ะ เพิ่นว่าคนดีตกน้ำบ่ไหล ตกไฟบ่ไหม้ มันก็ถูกต้องแล้ว ตกน้ำบ่ไหล ไม่ไหลไปตามอำนาจแห่งความโลภ ไม่ไหลไปตามอำนาจแห่งไฟ รู้จักบ่ บ่ไหลไปตามอำนาจ ถ้าคนมันมีความโลภแล้ว แต่มันฮู้ทันแล้วว่า คนเฮาเกิดมาแค่หากินซ้ำตาย รู้จักน้ำบ่ ราคะ จักบ่ล่ะ เลยเอิ้นว่าตกน้ำบ่ไหล เพราะรู้เท่าทันราคะ ห้วงน้ำ นั่นแหละคำว่าห้วงน้ำก็เลย โอคะทั้งหลายแปลว่าห้วงน้ำแห่งราคะ คือความยินดีพอใจในรูป ในรส ในกลิ่น ในเสียง ในสัมผัสทางกาย ถ้ามันรู้เท่าทันแล้ว มันก็ตกไฟบ่ไหม้ โทสะไม่อาจสามารถครอบงำบุคคลผู้เช่นนั้นได้ บ่แม่นไปตกน้ำ น้ำบ่ไหลเด้ น้ำมันเป็นปกติธรรมชาติ มันก็ไหลอยู่แล้ว ตกลงไฟ ไฟก็ไหม้เบิดนั่นแหละ มันบ่ฮู้จักความเด้ไฟเนาะ ไฟจริงๆ นี่ จักบ่ล่ะ โอ้ ผู้นี้เป็นคนดี โยนลงไฟมันก็ไหม้คือเก่าเด้ เรื่องของไฟนอก อันนั้น จักว่านี่ ฟังใหม่เด้อบัดนี้ คำว่าตกน้ำไม่ไหล ตกไฟไม่ไหม้นั่นน่ะ บ่ไหลไปตามน้ำ บ่ไหลไปตามอารมณ์แห่งกิเลส บ่ไหลไปตามราคะ โทสะ โมหะ บ่ไหลไปตามห้วงน้ำแห่งโอคะ อันเกิดจากรูป จากรส จากกลิ่น จากเสียง สัมผัสทางกาย บ่ไหลไป เพราะรู้ทันของมันอยู่ว่าสิ่งทั้งหลายเหล่านี้ อันนี้เป็นประโยชน์ อันนี้ไม่เป็นประโยชน์ อันนี้เป็นโทษ ถ้ามันรู้ทันของมันแล้ว โทสะคือไฟจะไม่เกิดขึ้นได้ ไม่ได้เผาไหม้หัวใจของบุคคลผู้เช่นนั้น บุคคลผู้เข้าถึงธรรม ผู้มีธรรม นั่นแหละเอิ้นว่าตกน้ำบ่ไหล ตกไฟบ่ไหม้ บ่ได้แม่นไฟจริงแบบไฟอันนี้ ไฟไหม้บึ้มๆ นี่ ห้วย โยนผู้ใดลงมันก็ไหม้เบิดเด้ วัตถุ อันนั้นเขาเอิ้นวัตถุเนาะ บ่รู้จักคนดีคนเลวเด้ ไฟน่ะมันไหม้แม่งเบิดเด้ เข้าใจบ่ ตัดสินบัดนี้ พวกเฮาไปคิดนอกๆ นะ นี่ถ้ามันก็มีทั้งนอกทั้งในนั่นแหละ น้ำมันไหลบึ้มๆ ขึ้นโยนลงแม้แต่บ่ไหลตามน้ำโลด ไฟไหม้บึ้มๆ อยู่ก็เหมือนกัน โยนลงแม้มันบ่ไหม้ถิ่มโลดนั่นล่ะ มันบ่จักได้ว่าผู้ใดดีผู้ใดเลว ธรรมชาติของไฟมันก็ต้องไหม้ไปเบิดทุกอย่างเนาะ ธรรมชาติของน้ำไหล มันก็ไหลไปตามน้ำทั้งเบิดนั่นแหละ แต่ธรรมชาติของใจคนมันฝึกได้ อาศัยธรรมะพระพุทธเจ้านี่แหละ อาศัยธรรมะพระพุทธเจ้า เพิ่นนำความจริงของโลก นำความจริงของพวกเฮาเองออกมาเว้าให้ฟังแล้ว เฮาสิเฮ็ดหรือบ่เฮ็ดก็เป็นเรื่องของเฮา เพิ่นมีหน้าที่เว้า เพิ่นเอาความจริงออกมาเว้าเด้ ธรรมะคือความจริง ตรัสรู้หยัง ตรัสรู้ความจริงนี่แหละ สิตรัสรู้หยัง ความจริงของทุกๆ คนนั่นแหละ เป็นหยังคือเกิด เป็นหยังคือทุกข์ สาเหตุแห่งทุกข์อยู่ไส สิดับทุกข์แบบใด ทุกข์ดับไปแบบใด หนทางดับทุกข์ดับแบบใด ดับเกิดแบบใด นี่เพิ่นตรัสรู้ความจริงอันนี้ มาบอกให้พวกเฮาเฮ็ด ถ้าพวกเฮามีธรรมะเป็นเครื่องเดินทาง เป็นเครื่องดำเนินชีวิต และเป็นทางเดินแล้ว ความผิดพลาดก็น้อย หรือบางคนก็บ่ผิดพลาดเสียเลย แต่คำว่าตกน้ำบ่ไหล ตกไฟบ่ไหม้ พากันแปลเอาใหม่ซะเด้อบัดนี้เด้อ คนดี เพิ่นว่าดีจริงๆ นั่นน่ะ บ่แม่นดีโลกเด้ ดีธรรมเด้ ดีตามความเป็นจริงเด้ บริสุทธิ์ใจจริงๆ เด้ ตกน้ำไม่ไหล ตกไฟไม่ไหม้ ห้วงน้ำคือโอฆะแห่งสงสาร ไม่ได้ไหลไปตามรูป รส กลิ่น เสียง สัมผัส อารมณ์ต่างๆ มันบ่เกิดได้ เพราะว่ามันหักห้ามใจได้ เพราะมันเข้าใจชีวิต ไฟคือโทสะเนี่ย ไม่อาจสามารถไหม้จิตใจของบุคคลผู้เช่นนั้นได้เด้อ แปลเอาใหม่บัดนี้ นั่นแหละ ว่าคนเฮาเกิดมาแค่หากินซ่ำตาย เฮาหาเลี้ยงชีวิตของเฮา คนอีสาน คนเหนือ เป็นคนมีบุญมากอยู่เด้อ คนเกิดในประเทศไทยนี่แหละ เอ้า รวมหลายๆ เดี๋ยวสิว่าคนใต้บ่มีบุญอีกละ ก็บ่มีปานใดดอก คนใต้บ่ค่อยมีปานใด ขึ้นอยู่กับอำนาจกรรมแล้วจั่งเฮ็ดให้ไปอยู่หม่องอยู่ยากๆ หากินก็ยากๆ น้ำก็ท่วมดูๆ จั่งซั้นแหละ ที่อยู่อาศัยเฮาก็พอมีอยู่ ขึ้นชื่อว่ามีที่อยู่อาศัย ถ้าบุคคลผู้เข้าใจชีวิต เข้าใจธรรมเนี่ย ย่อมหาได้ทุกอย่างในที่ที่แห่งนั้น เห็นบ่ ทรัพย์ในดิน สินในน้ำ ที่เขาเจ้าเว้า หาเอาติ ทรัพย์ก็เกิดจากดิน สินก็เกิดจากน้ำ ก็ทรัพย์ในดิน สินในน้ำ พวกเจ้าก็ลองปลูกผักเบิ่งติ หาอยู่หากินไปซ่ำตายหนึ่งดอก ให้รู้จักคำว่าใช้ชีวิตอย่างมัชฌิมา หรือพอเพียงแห่งการเลี้ยงชีพนั่นเอง บ่ทะเยอทะยานอยากในลาภ ในยศสรรเสริญ คำว่าสุขนั่นน่ะ ขึ้นอยู่กับการวางใจเด้อ สุขนะ ถ้าเฮามีความพอใจในที่อยู่อาศัยของตนเท่าที่มีอยู่ นาเฮาก็มีอยู่ ไฮ่เรือกสวนเฮาก็มีอยู่ แหล่งทำมาหากินตามห้วยหนองคลองบึงเฮาก็พอมีหาอยู่หากินได้อยู่ นี่มันก็พอเพียงแล้ว เมื่อพอเพียงแล้วมันก็เพียงพอในการเลี้ยงชีวิต ดำเนินชีวิตไป บัดนี้ก็บ่ไปหาลก หาลัก หาปล้น หาจี้ หาฆ่า หาทำลายอีนั่นนี่ผู้ใดดอก มันก็อยู่แบบสุขสบายหั่นตั๊ว เข้าใจบ่ล่ะบาดนี้ นี่ แต่ที่เพิ่นว่า ธาตุอาหารนี่ขึ้นชื่อว่าให้กำลัง แม่นบ่ ธาตุเสื้อผ้าขึ้นชื่อว่าให้ของประดับประดา เครื่องอบอุ่น แม่นบ่ ธาตุยารักษาโรคขึ้นชื่อว่าให้ความปลอดภัยจากฤทธิ์ในกายนั่นแหละ ให้ที่อยู่อาศัยขึ้นชื่อว่าให้ทุกอย่าง ได้ทุกอย่าง ทุกอย่างตั๊ว ถ้ามันมีไฮ่มีนา เจ้าอยากเฮ็ดหยังเจ้าก็เฮ็ดเอาอยู่ในหั่นแหละ โดยบ่ต้องไปเบียดเบียนไผ และไม่ต้องไปพึ่งพาอาศัยใคร แต่พึ่งพาอาศัยตัวเองนั่นแหละ ว่าเฮามีทุกอย่างแล้ว ขึ้นชื่อว่าได้ทุกอย่าง ให้ทุกอย่างเด้ ที่อยู่อาศัยนั่น แต่เจ้ามีไม้เฮ็ดบ้าน แต่ว่าเจ้าบ่มีดินหม่องปลูกบ้าน เจ้าสิเฮ็ดได้บ่ แม่นบ่ล่ะ ไม้นี่มีไว้แล้ว แต่ว่าทันได้มีดินปลูกบ้านแน่ รถนี่ก็มีอยู่ แต่ว่าบ่มีหม่องจอด จอดทั่วไปมันเป็นของเขาเด้ บ่ได้ปลอดภัยคือของบ้านตัวเองเด้ แม่นบ่ล่ะ บ่คือดินตัวเองเด้ จั่งซั้นแหล้ว ว่าให้พอใจในสิ่งที่มี ตัวเองมีอยู่ พอใจในสิ่งที่ตัวเองมี ยินดีในสิ่งที่ตัวเองหาได้ ด้วยความเพียงพอและพอเพียง เพียงพอในการสิเลี้ยงชีวิต แล้วก็พอเพียงในการสิหาอยู่หากินไปสืบตาย แค่นั้น บ่ต้องไปทะเยอทะยานอยากเหมือนเขาดอก ถ้าคนมีธรรมะใช้ชีวิตมันก็ง่าย เพราะว่ามันบ่ฮู้จักคำว่าพอเพียงและเพียงพอ ข้าราชการเป็นหนี้มากที่สุดเนาะ เป็นหนี้หลายอีหลีเด้ จักสิยืมไปหยังกะดอก อาชีพเขาว่าเป็นครู เงินเดือนเท่าใดหมื่นเนาะ ทหารตำรวจก็คือกัน เงินเดือนเท่าใดหมื่น ก็ตำรวจน้อยๆ นี่แหละ อันพวกเป็นหนี้หลายๆ อันใหญ่ๆ อีหลีบ่ปานใดดอก เพราะว่าพวกใหญ่ๆ นั่น เขาเอาปล้นคนจนไปแจกคนรวย ฟังดีๆ เด้อ บ่ได้เว้าผิดเด้ เขารวยอยู่แล้ว เขามียศถาบรรดาศักดิ์ใหญ่ เขามีอำนาจ บาดนี้ก็เลยปล้นคนจนไปแจกคนรวย จักว่าล่ะ ไปอวยให้รัฐมนตรีบ่ ไปอวยให้ผู้ว่าบ่ จั่งซี้นะ นั่นแหละ พวกนั้นมันรวยอยู่แล้ว มันมีอยู่แล้ว พวกนี้ก็เลยถูกบังคับ หาเก็บส่วย ร้านค้า ตลาดร้านค้าเล็กๆ น้อยๆ ก็เก็บเอา รีดเอานำมอเตอร์ไซค์ รีดเอานำรถแก่ของนี่แหละเนาะ เอารีดเอารีดมา รีดฮอดแม่งอยู่ในห้างพุ้นเด้ เก็บอันค่าขายโทรศัพท์ในห้าง เขาก็เก็บเด้ จั่งซี้มึงฮู้จักบ่เดี๋ยวนี้ ฮู้จักอยู่เด้ เนาะ ร้านขายโทรศัพท์ ร้านค้าอยู่ในห้างก็เอาเด้ เพราะว่าเฮาบ่รู้จักติ เป็นหยังกูบ่รู้จัก นั่นแหละ เซารีดไถคนจนไปแจกคนรวยได้แล้ว มีหยังก็ซ่อยเหลือกันซะ คนเฮาสิเคารพและนับถือกันด้วยความจริงใจ ก็เพราะว่าความดี ที่บ่มีสิ่งใดตอบแทน ถือว่าขับรถบ่ใส่หมวกกันน็อกจั่งซี้ ก็จะไปจับเขาเถาะ ก็บอกเขาเอา อันนั้นเด้อ มันแต่เจ้าของมีก็ซื้อให้เขาโลด เป็นหยังเนาะ จั่งซั้นแหล้ว อันนั้นอันนี้ก็อย่าไปติเขาหลายนั่นแหละเว้ย ก็บอกกันเอา มีหยังดอก นั่นแหละ รักษาความดีเจ้าของไว้ แม้นว่าเกษียณราชการออกไปแล้ว เขาไปเห็นอยู่หม่องอื่น เขาก็เอิ้นใส่ลุงป้าอาอาวล่ะ เป็นคือจั่งคนที่เคารพนับถือกันตั๊วเนาะ ไปทางใดเขาก็คิดถึงคิดฮอด มีหยังเขาก็อยากให้กินนำเด้เนาะ อย่าลืมเด้ เจ้ามียศได้เจ้าก็เสื่อมยศได้ เจ้ามีลาภได้เจ้าก็เสื่อมลาภได้ แต่ความดีนี่เสื่อมบ่ได้ ความเลวก็เหมือนกัน ฉะนั้นเฮาเป็นหยังเฮาคือบ่รักษาความดีไว้ ไปทางใดก็ เอ้า ผู้นั้นตั๊วเคยซ่อยเหลือเฮา แต่ซั่นตั๊วเนี่ย ถ้าเกิดตกทุกข์ได้ยาก เศรษฐีพันล้าน ตกทุกข์ได้ยาก นอนข้างถนนก็มีแล้วเด้อ นั่นแหล้ว เป็นฮอดเจ้าของสนามบินพุ้นเด้อ ธรรมดาบ่ นั่นแหละ ทุกอย่างไม่เที่ยง บ่จีรังยั่งยืนดอกนา หลายโพด เศรษฐีที่เรียกว่าโรงหมูน่ะ ขายหมูน่ะ เท่าใดพันล้านหมื่นล้านเด้ แล้วก็สิฆ่าตัวตายมาพอแฮงเด้พวกนี้ แต่ว่าพอได้ยินฟังธรรมแล้วเปลี่ยนชีวิตใหม่ ก็ขายก๋วยเตี๋ยวเลี้ยงเจ้าของเอง พออยู่พอกินได้อยู่เด้ล่ะ แต่กี้มันทะเยอทะยานอยาก เห็นบ่ ส่งตัวนี้ออกนอกแบบนี้ แบบนี้สิได้เท่านั้นหมื่นล้าน แสนล้าน เห็นบ่ บาดวิกฤต บุญบ่เฮ็ดหลาย เป็นซั่น เทิงบ่ฟังธรรม เวลาไปติดต่อนั่นนี่ สูนใส่เขา ถ้าบ่เฮ็ดไปตามเจ้าของคิดไว้ แม่นบ่ล่ะ นั่นแหละ คนบ่มีบุญ เห็นบ่ มันบ่สามารถสิรองรับหยังได้ สูนให้เขา เลยเกิดไปทะเลาะเบาะแว้ง เอาไปตีไปฆ่ากันตายนะ เอ้า เงินที่หามาได้ก็ให้ทนายเบิด เฮ็ดไปเฮ็ดมาน่ะ หมูในโรงงาน จักมันเป็นหยังมันตายเอาเอง มึงดูน่ะ ฉิบหายเบิดเลยบาดนี้ จั่งซั้นแหละ นี่ นั่นแหละ พวกข้าราชการเป็นหนี้มากที่สุด เนาะ จั่งซี้ มึงก็เป็นอยู่บ่แม่นบ่ จักล้านก็ 3 ล้าน จั่งซั้นแหล้ว มึงทุกข์ปานนั้นบ่ มึงบ่ไฮ่ บ่มีไฮ่ บ่มีนาบ่ พุ้น อันพ่อใหญ่ไหว พ่อมึงหั่น บ่อึดเด้อ ไฮ่นาเป็น 100 ไร่พุ้น แม่นบ่ซั่น นั่นแหละ พวกขี้คร้าน แต่ว่า พุ้น ปู่ไหวเพิ่นเฮ็ดนาเด้ เลี้ยงสู แม่นบ่ล่ะ เฮ็ดนาเด้ ส่งสูไปเรียนสูงๆ แต่ว่าเอาตัวบ่รอด ลาวบ่มีหนี้เด้นั่นน่ะ แม่นบ่ล่ะ ผมก็เป็นตาสะแตกอยู่จั่งซั้นแหละ ปานนั้นขี่รถคันละบักเป็นล้าน หรูหราเนาะ มีเงินเดือน แต่งตัวมีกา เหลียวเบิ่งแล้วเป็นหนี้ 3 ล้านบัดนี้แหม โอ้ย บักห่าเอ้ย ปานนั้นว่าเป็นข้าราชการ ไปถามมันปู่ไหวเบิ่งดูบัดนี้ เฮ็ดนานี่แล้วเนี่ย แน่ ลาวบ่ได้เป็นหนี้หยังเลย จั่งซั้นแหล้ว นั่นแหละมันบ่จักพอเพียง มึงยืมไปเฮ็ดหยัง ไปเฮ็ดเฮือนหลังใหญ่ๆ เห็นบ่ล่ะ ลาวอยู่เฮือนไม้เนาะ พุ้นลาวหาปลาข่อนพุ้นมาเลี้ยงสู จั่งซั้นแหล้ว ก็เท่านั้นหนึ่งเด้ล่ะ แหละ จั่งว่าพวกข้าราชการเป็นหนี้หลาย เพราะว่าบ่มีธรรมะ บ่เข้าใจชีวิต สู้คนบ้านนอกอยู่ กินง่ายนอนหลับ ยายคำใดนี่ลาวบ่ได้หยังเด้ กับพ่อใหญ่นายบ่มีสมองนำกันทั้งผัวทั้งเมีย โอ้ย เขามาขอขายของนวดให้ เกรงใจเขา ซื้อเขา บ่มีเงินซื้อเด้ บ่ได้ เซ็นมา โอ้ย แต่พอเพิ่นได้กันล่ะ พ่อใหญ่นายกับยายคำใด บ่มีสมองทั้งคู่ จั่งซั้นก็ไปซื้อ จั่งซั้นแหล้ว ฮิปโปหูกินกับตาสินหูหนวกก็บ่ได้ บ่ได้เป็นหนี้เด้อพวกนี้ แน่ เขาก็เฮ็ดไฮ่เฮ็ดนานี่หนึ่งเด้ล่ะ พวกนี้ ยายคำใดก็บ่ได้เป็นหนี้ บ่มีหนี้ ตาสินก็บ่มีหนี้ เห็นบ่ มึงเป็นข้าราชการ มึงมีหนี้ตั้ง 3 ล้าน โอ้ย สิมันซั่วซ้ำ แม่นบ่ซั่น จั่งซั้นล่ะ พวกบ่ฮู้จักลำบาก อยากได้หยังก็ได้ อยากได้แบบสบายๆ สิไปโรงเรียนก็พ่อแม่หาเงินให้ เนาะ มึงหาเอาเองอยู่บ่ แม่ก็จั่งซั้นตั๊ว แต่กูบอกว่าเรื่องของกู กูบ่มีผู้ใดส่ง กูส่งกูเอาเองเด้ กูบ่ได้ให้พ่อแม่ส่งกูเรียนเด้ กูไปหาเรียนเอาเองเด้กู ไปเรียนหนังสือกูเป็นภารโรง ก็บ่ได้เสียค่าเทอม จั่งซั้นแหล้ว บ่ทันรถตะกี้ ย่างเอา 20-30 กิโลพุ้นเด้อ ย่างเอา จั่งซั้นแหละ สู้บ่ได้ บ่มีรถ รถ คือจั่งโซว่า คือร้านค้าอยู่ใกล้ๆนี่ แต่เบิ่งเด้อ ลูกมึงก็สิเป็น ไปซื้อนั่นมาให้แม่นะหลาน บ่มีรถ เหลียวเห็นอยู่นั่นแหละ ย่างไปส่ำนั้นมันสิตายเด้คนเนาะ กูก็เห็นแล้วเด้ ตะกี้หาบน้ำสร้างน้ำบ่อเด้ นี่นั่นแหละ เห็นบ่ เขามีความอดทนของเขาอยู่แล้ว เป็นพื้นฐาน สู้บ่ได้ เก็บปวดเข้ามาโลด โอ้ย หาบน้ำเป็นกิโลพุ้นเนาะ หาบน้ำกินก็เลย ไปคลองน้ำ ไปท่าน้ำ น้ำขุ่นๆ เดี๋ยวมาตั้งไว้ สิว่าสิใสก็บ่แห้งอยู่ดอก เอากะปิดพุ้นเด้ กู ตะกี้บ่ค่อยมีคุ กะปิด เอาไม้มาตีใส่สองอัน แล้วเขาเจ้าก็เฮ็ดเชือกห้อยใส่นี่ หาบกะปิดพุ้น โยกน้ำบาดาล ตะกี้ รพช. แต่ขาดความเพียร ความอดทน คนซุมื้อนี้ เลยใจฮ้อน อยากได้อิหยังก็อยากได้แบบปึ๊บปั๊บ อยากบอกว่าเลยบ่มีความเพียรในตนเอง ก็อยากได้บ้านแบบนี้เด้ กู้เงินนามาเฮ็ดโลด แม่นบ่ บ่ได้คือคนตะกี้ คนตะกี้ค่อยเก็บหอมรอมริบอดออมเข้ามาเด้ พอแบกได้ก็แบก พอเอาได้ก็เอา พอเอิ้นหมู่ก็เอิ้นเด้ ค่อยๆสะสมมาเด้ คนตะกี้ นั่นแหละความใจฮ้อน แล้วไฟมันไหม้ เรียกว่าล่ะ ไฟไหม้พวกนี้ อยากได้เดี๋ยวนี้ก็เดี๋ยวนี้ เข้าโลด เอาโลด จั่งซั้นแหละ แต่บ่ต้องไปทะเยอทะยานอิหยังกับยศถาบรรดาศักดิ์ หรือว่าความสุขสบายอันเกินขอบเขตความเป็นจริงของชีวิตที่มันต้องการดอก ความจริงชีวิตคนน่ะ อาหาร เฮาก็มีที่อยู่อาศัย เฮาก็มีที่ทำมาหากิน พอได้กินอยู่ เนี่ย อาหาร เครื่องนุ่งห่ม ยารักษาโรค มีเท่านี้หนึ่ง บ่ต้องไปดีด ต้องไปเทียบกับพวกเขาขี่รถหลายคันหลายสีดอก หลายยี่ห้อพร้อม บ่ต้องไปดีดใส่สร้อยคอทองคำในคอเขาดอก บ่ต้องไปดีดใส่ว่าลูกคนนั้นเรียนจบนั่นเรียนจบนี่ เขาได้เป็นนั่นเป็นนี่ เป็นหยังก็ซ่างเถาะ กูเห็นพวกเรียนสูงๆแล้วเป็นหนี้หลายกว่าหมู่ แม่นบ่ล่ะ ผู้ไหวแล้วจบ ป.6 ซ้ำบ่บุนั่น กูว่าบ่จบนั่น เนาะ เลี้ยงลูกจบปริญญาเบิดเอาโลด โอ้ย สูสักบ่อยากอายลาวแท้ แม่นบ่ล่ะ บัดนี้ถามลาวเบิ่งเป็นหนี้อยู่บ่ บ่เป็นเลย สูเป็นหนี้ผู้ละ 2 ล้าน 3 ล้าน ทั้งอ้ายทั้งน้อง โอ้ย แม่นบ่ล่ะ มึงเป็น 3 ล้าน อ้ายมึงเป็นเท่าใด 4 ล้านบ่ ซั่นเลย แต่จักอายบ่บาดนี้ พวกเรียนจบสูงๆ เป็นครู นี่เท่าใด บางคน 7-8 ล้าน บัดนี้ผู้นั้นยศใหญ่อีก เอา เป็นนายพลนายพันขึ้นมาจักหน่อย เป็นหนี้ 10 กว่าล้าน 20 ล้าน 30 ล้านก็มีบาดนี้ นั่นแหละ จั่งว่าเฮาบ่ได้สะออนดอก อันพวกนั้นมียศถาบรรดาศักดิ์ แต่ว่าเป็นหนี้บักหลายๆ พวกบ่มีสมอง บ่มีปัญญาเบิดนั่นแหละ มันว่าแม่นบ่เอา กูบ่ได้เป็นหนี้เด้ สู้ตาสินก็บ่ได้เนาะ ตาสินก็บ่เป็นหนี้ จั่งซั่นแหล้ว สู้ยายจ่อย ยายคำใดก็บ่ได้ บ่เป็นหนี้จักบาท นอนหม่องใดหลับหม่องหั้น บ่ได้คิดโดนคิดนานคือสูเด้ สูสินอนหงายก่ายหน้าผาก สิสิ้นเดือนแล้ว อยากว่าล่ะ หนี้หยัง เอ้ย หนี้บัตรเครดิต เบิ่งดูน่ะ งวดรถ หยังแน่ละ หลายโพดดอก สารพัด แต่ว่าใช้ชีวิตให้พอเพียงและเพียงพอเด้อ หาอยู่หากิน คนที่ไปเมืองนอกเมืองนาก็เป็นหนี้ เพราะว่ามันอยากอันนั้นแหละ ก็เลยยืมเงินหนี้เขา ถ้ามันพอมีอยู่มีกินแล้วก็กลับบ้าน พอแล้ว หาไปก็หาไปตายนั่นแหละ หากินก็หากินไปซ้ำตายนั่นแหละ กลับมาอยู่บ้านอยู่เมืองตัวเอง หลักถิ่นฐานบ้านเกิดตัวเอง มาดูแลพ่อแม่ปู่ย่าตายายตัวเองซะ พากันหัดฟังธรรม หัดเข้าวัดเข้าวา หัดสละความเห็นแก่ตัวออกนั่นเลย แล้วอันนี้มีแต่ทะเยอทะยานออกไปโพด บางคนก็ตายอยู่เมืองนอก เห็นบ่ล่ะ พวกสงครามนั่นน่ะ หลวงพ่อบอกไว้แล้วเด้ เขาสิสงครามกันเด้อ จั่งซั่นจั่งซี้ก็บอกไว้แล้ว แต่พอมาบ้านใดก็มา มันเอาแน่บ่ได้เด้ สงครามเนี่ย มันบ่มีกฎหมายบังคับได้เด้ บาดมันโมโหขึ้นมา เห็นบ่ล่ะ มันแพร่กระจายไปหลายประเทศว่าละบาดนี่ บ่ไว้แต่ปีใดล่ะ ปีกายพุ้นเนาะ มันสิขยายออกไปเรื่อยๆ เด้อ แต่เฮามาอยู่ประเทศไทย นิวเคลียร์มันเฮ็ดหยังเฮาบ่ได้ดอก พระอริยะเจ้าหลายอยู่ แต่ว่าก็โตไผโตมันเด้ กูบ่ปกป้องไผได้เด้ ว่าเอาเองเด้อ ท่องเอาเองเด้อ ของไผของมันเด้ บอกละตัว อันนะมัตถุพุทธานัง อันน่ะ นั่นแหละ บอกแต่ละคนว่า เป็นหยังเวลาหลวงพ่อไหว้พระ คือว่านานๆ ก็ว่านะมัตถุพุทธานังนี่แหละ นึกถึง ทำความเคารพนอบน้อม รวมจิตให้มันเป็นหนึ่ง นั่นก็เป็นการทรงฌานแล้ว เพ่งอยู่ในคำบริกรรมบริบทเดียว อาการปีติมันก็เกิดพร้อมอยู่เด้ล่ะ แน่ วิตก หมายถึงนึกถึงคำบริกรรม สื่อกระแสใจเข้าไปนอบน้อมพระพุทธเจ้าทุกพระองค์ นะมัตถุพุทธานัง ขอความเคารพนอบน้อมของข้าพเจ้าจงถึงแด่พระผู้มีพระภาคเจ้าทุกพระองค์ นะมัตถุโพธิญาณ ขอความเคารพนอบน้อมของข้าพเจ้าจงถึงแด่พระโพธิญาณอันเป็นเครื่องตรัสรู้ของพระผู้มีพระภาคเจ้า นะโมวิมุตตานัง ขอความเคารพนอบน้อมของข้าพเจ้าจงถึงแด่ความบริสุทธิ์หลุดพ้น นะโมวิมุตติยา ขอความเคารพนอบน้อมของข้าพเจ้าจงถึงแด่พระผู้พ้นไปแล้ว หมายถึงพระอรหันต์ เฮามาเติมเอาเองดอกอันนี้ นะโมสัพพัญญุตญาณะนี่ เฮาเติมเอาเอง ขอความเคารพนอบน้อมของข้าพเจ้าจงถึงแด่พระผู้รู้ทุกอย่าง ที่สิ่งอันใดที่พระองค์ไม่รู้นั้นเป็นอันไม่มี เอเตนะ นั่นเป็นการใส่สัจจะบัดนี้ เอเตนะสัจเจนะ พุทธรักขิโตโหตุ นี่เป็นการใส่สัจจะ ด้วยการกล่าวสัจจะนี้ ข้าพเจ้าจะเป็นผู้ว่า เป็นบุคคลอันพระพุทธเจ้าได้รักษาไว้ดีแล้ว อันนี้เป็นการใส่สัจจะ แล้วก็เมตตัญจะสัพพะโรกัสมิง มานะสัมภาวะเย อปริมาณัง ความเมตตาอันหาประมาณไม่ได้ของพระผู้มีพระภาคเจ้า พระธรรม พระสงฆ์ทั้งหลายเด่น มันเป็นการแผ่เมตตาไปยังสรรพสัตว์พร้อมเด่น เมตตัญจะสัพพะโรกัสมิง มานะสัมภาวะเย อปริมาณัง อปริมาณังคือหาประมาณไม่ได้ แล้วก็มากล่าวคำขออโหสิกรรมในจิตในใจของเอง พุทโธกัมมัฏฐาโม กัมมจุติสัมพุทโธ นั่นแหละ กรรมอันใดที่เกิดขึ้นแล้วเนี่ย ข้าพเจ้าขอตั้งจิตอโหสิกรรม ด้วยอำนาจแห่งองค์พระสัมมาสัมพุทธเจ้านั้นด้วยเถิด มันสิมีสิ่งลึกลับอยู่อันหนึ่ง เรียกว่าเป็นพุทธาธิษฐาน เป็นพุทธบารมี กับทานที่เฮามีไว้แล้ว เขามาได้รับส่วนบุญในการนี้เป็นตัวลึกลับอีกตัวหนึ่ง จักบ่ล่ะ อาศัยอำนาจ ผู้ใดเคารพนอบน้อมถึงไป อำนาจบุญกุศลตัวนี้ก็สิถึงหมู่เจ้ากรรมนายเวรก็ว่าได้นั่นแหละ นี่แหละ ส่ำนี้ที่ว่ากราบพระนั่น กราบแบบนี้ กราบก็เฮ็ดมาแต่โดนเลยเด้ล่ะ เฮ็ดมาแต่โดนแล้ว ไปอยู่ป่าอยู่ดงก็ว่าอันนี้แหละ กับพวกอัน พวกกรรมฐาน พวกไปอยู่ป่าปรากฏ ก็ว่าอันนี้แหละ อันนี้เฉพาะตนเองก็ว่าอันนี้แหละ แต่ว่าบางทีก็ว่าอัน อิติปิโส วิเศเสอิ ก็ว่าอยู่ดอก อิเสเส พุทธนาเมอิ อิเมนา พุทธตังโสอิ อิโสตัง พุทธปิติอิ นั่น ตะโจ พระพุทธเจ้าจงเป็นหนัง มังสัง พระธรรมเจ้าเป็นเนื้อ อัฐิ พระสังฆเจ้าเป็นกระดูก จั่งว่า ติระเพชร คง สวาหะ สวาสุ สวาอิ นะ พุทธปิติอิ นะมะ อะอุมิ นะมะ ปะทะ นะโม พุทธายะ พุทโธ กัง ธัมโม บัง สังฆัง ปิด อันนี้ใส่เฉพาะภพ ใส่เฉพาะว่าหม่องใดที่มันมีอิหยังแปลกๆ เข้าใจบ่ล่ะ พวกเทพบุตรมารที่รุนแรงนั่นนะ อันนี้ก็ว่า บางทีก็กันโดยรอบเลย อิระจาคตาราสาติหัง จโตโรติรัง ติสัมมโลกุสทุโส มานะกริตโต ปะสัมสัมมิตาเทหะ ขะพุทธันตุ ธัมมะคะวาโตโน อะมะมะวะ อาวิสุนุสานุติ อิติปิโสแปดทิศ เป็นการระลึกนึกถึงพระพุทธ พระธรรม พระสงฆ์ พร้อมกับหมู่อริยะอรหันต์แปดองค์นั่นแหละ ว่าไปนั่นแหละ ที่ได้วัตศิลป์ ถามก็ถามคนบ่มีสมองเนาะ ก็ถามตัวมันจั่งได้ด่า ก็ถามผู้จื่อได้มันบ่ได้ด่าเด้ซั่นเนาะ ตะจุก นั่นก็บ่มีคือกันนั่นแหละ มาหากันละเหลื่อมไหลใส่กัน บ่มีสมองนำกันเบิดโลด ดีแล้วล่ะ บ่มี แต่พวกมีสมองหลาย พวกฉลาด ฉลาดหลายเป็นหนี้หลาย แม่นอีหลีเด้ พวกเรียนเก่งๆ พวกมีความฉลาดหลายนี่ เอาตัวบ่ค่อยรอดดอก ฉลาดหลายเป็นหนี้หลาย ฉลาดหลายเอาตัวบ่รอด ฉลาดหลายทำความชั่วความเลวได้หลาย ข่มเหงรังแกคนได้หลาย นั่นแล้ว มันเลยกลับกลายเป็นไฟมาเผาไหม้ตนเอง นั่นแหละ ก็ต้องว่าธรรมะนี่เป็นของสำคัญ เป็นของจำเป็นกับการใช้ชีวิตเด้อ ธรรมะเป็นเรื่องของทุกคน บ่แม่นเรื่องของพระเด้ เป็นเรื่องของทุกคน บ่แม่นเรื่องของวัดอีก เป็นเรื่องของทุกๆ คนทุกชีวิตเลย นำไปใช้แล้วเกิดความอยู่ดีสบายแก่ผู้นั้นแหละ บ่แม่นเรื่องของศาสนาพร้อม ธรรมะนี่คือความจริงของทุกชีวิตสรรพสัตว์ ผู้ใดเรียนรู้ตามเพิ่นแล้ว เพิ่นก็ใช้ชีวิตง่ายตั๊ว จั่งซั้นแล้ว นั่นแหละ กับพวกอันหยังล่ะ ที่เว้าเมื่อกี้นี่ ผู้ใดก็เอาไปจดเอาตั๊ว ฟังซ้ำแล้วก็จดไป หยุดไว้ก็จดเอา จดเอาตั๊ว หลวงพ่อใช้แบบนี้